마세요. 아 제가 하나 더 你都不知道摇滚放大，它只是脸在我的手指。 마음을 세비요. 마음을 세비요. 네, 이렇게 두 번째 곡 세비어까지 들려드렸습니다. 일단은 저희 콘서트에 매번 또 이제는 다 알고 계시니까 사측 때 얘기를 좀 풀어봐도 되지 않을까 싶은데, 자, 과연 올해 공연 주제는 무엇이 근데 이거 뭐 일단 얘기하겠지만 솔직히 아무리 한국도 안 나왔는데 이거 뭐 그 기대를 여러분 이렇게 심어드린 거 아닌데. 본인이 준비를 했어요? 아니. 내가 한 게 아니라 태희가 준비를 했다고? 다 준비하는 거 아니에요? 다 각자 준비하는 아니, 거 아니에요? 그랬었는데 너무 있잖아, 이게 약간 각자 역할이라는 게 있잖아. 저는 준비는 했어요. 그러니까. 네, 근데 이게 본인이 너무 세서 우리가 이제 시도도 안 하는 거야. 너를 이길 수가 없어. 그렇군요. 여기 칭찬해주세요. 아, 진짜? 이거 100% 어제나 노래한 것 같은 느낌. 아니야, 본인 역할이에요. 알겠습니다. 이따가 그러니까 공연 제목은 다 같이 정하고 부제는 이제 이태리 씨. 근데 뭔가 그냥 자연스럽게 얘기하다가 주제 이거 어때요? 이렇게 나와야 되는데 뭔가 너무 많이 깔려서 왜냐하면 평소처럼 됐기 때문에 이제는 그렇죠. 이 정도 기대치에도 너는 헤매는 나이야. 너는 헤매는 제가 또 미네어 콘서트도 지금 내 것도 지워줬어. 대단한 아이야. 아메 오토폰이라고. 아메오. 진짜 대단한. 그래도 오늘 다 같이 모였다고 비는 안 돼. 오늘 날씨는 정말 좋았어요. 따뜻하고 맑더라고요. 다행입니다. 비 올까봐 좀 걱정했는데. 자 이렇게 세비어 들려드렸고요. 이따가 저희 본방 할 때도 여러분 같이 띄워주실 거죠? 욕이 좀 안 뜬 것 같았어요. 주의 있게 볼 거예요. 저쪽은 제가 아까 못 가서 모르겠는데 열심히 잘 뛰었죠? 이따도 잘 가주세요. 좋습니다. 자 이제 다음 곡 들려드리도록 하겠습니다. 다음 곡은요. 또 이 저희가 본 무대로 돌아가서 이 곡을 할 예정인데 이따 본 공연 때는 여기도 이렇게 위로 올라갈 거니까 지금은 다시 본 무대로 돌아가 보도록 하겠습니다. 무대 올라오세요. 이건 무슨 로미오 앤 줄리엣 아니고